লাগিয়াও ঘুরইন খালি ফুয়াইন। বাড়ি ঘরো কিজাত অবস্থা অইছে রে বা। এই কতগুলো আইতরা না দুই দিন থাকি। কাম কাজও শেষ অর না। নাতিরে গুয়া আইছে বিদেশ থাকি। দুলো ভাই পাঠাইতাম পারিয়ার না। ওটা খেয়াল রাখিও রে তোরা। আমি আই ওবায় থাকি। আল্লাহ মাবুদ। কানো গো, আইলা তো, বারো না। ও, কাকু ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোর কাকু আইলা। দাদাই, দাদাই, দাদাই। ইনো কিতা? না, কুকিলর, কুকিলর ডাকাইতে কিতা না, আইছলাম, তোমার নাতিনগু বুলে আইছে। আমার নাতিন আইলে তুই কিতা? আমার ক্লাসমেট আনি, বহুত দিন অইছে, তাইলে দেখা করি, দেখা করা। ক্লাসমেট অইলে দেখা করা লাগে নি, অত প্রেম পড়ি যার নি ভাইয়া? না, তে ও একলগে পড়ছি একটা তাকে তুই বাড়ি মারি ভাষা বাকি বানাইছে। কাকু ভাইর লগে ভঙ্গি করস নি? না, কাকু ভাই, আইছলাম, ও দেখ, ওলা জানে টানে দেখতাম করি, কই বহুত দিনে আইছে। তে তাইরে দেখিলাই, একলগে পড়ছি, ও তার লাগি কাকু ভাই আইছি রে বা। আমি তো দেখিয়ার অনো বারইয়া গেছি। গিয়া অনো দেখিয়া তুই খালি বুলকা বুলকি করতে। কইলাম, দেখি তুই কিতা করস। ঘর থাকি ঘুরিয়া আইছি, তোর সুয়াং দেখি আমি। তোমার ইনো প্রেম উতলাইয়া পড়ে আর কি। আর আমার নাতিন দেখা তো ভালা লাগে। আর আইতাম না, কাকু। ক্লাসমেট অইলে কিতা অইছে? আর আইতাম। আচানক নি তুমি? আমার নাতিন তো আইছে, খালি বাড়িত আইয়া শান্তি পার না, তোমরা জ্বালায়। না, ওই তাই আইছে তো, তোমরা দেখে। তাই আইছে, তুই কিতা করতে পারবি না, তুই আপনাদের। বাড়িত থাকা যায় না। হতা বাদে হতা, হতা বাদে হতা। এগু বাদে এগু। খালি সুয়াং। আইলো নি, বললাম তো আইছে, পারো না। দেখিলে, এটা কুমাইন যে বেজালা। দেখলেন মোটে আমারে। তুই কিতা করস? দেখা লাগি আইছি, ওগু আইছে না নি? ভাই, আমি আইছলাম বেটা, বান্ধিয়া রাখি দিছলা, কাকু ভাই, ঠিক আছে, না, ওই বেটা। তোর বাড়িত নাই মনে হয়। ও ভাই, গেছো না তো, মাপ পাইছো না, আমারে বান্ধিয়া রাখি দিছলা, আমি দৌড়াইয়া বাগিয়া আইছি। আচ্ছা, আমি তা। ওই ভাই। ভাই। ওগু দেখতাম কিলা তে, তুই দেখছস নি? ভাই, বুঝছি ওগু আইছে যে, সুন্দর মনে হয় অইছে, দেখছি না কতদিন দেখছি, এ জানে খবর আমার। ও তো আমিও বেটা আইছলাম দেখাত, আমার ক্লাসমেট বেটা এগু। আইয়া দেখাত লাগিয়া ঠাকু ভাই হাসলা আমার কোমর উমর হকলতা ভাঙ্গিয়া রে বেটা বাড়ি আইয়া, অত বেতালা মালে। হাছাউ নি? ওই বেটা ভাই, বুড়া অই গেছে নিলে শক্তি দিল। হাছাউ নি? ওই। তে তুই এখন বাইরে দেখি আইলে, তুই কুদানি খাইয়া। ভাই আইয়া কুদানি খাইয়া বাড়ে লাঠি দি বাড়ি আইয়া এখন ভাই আইছি কলে কলে নি দেখতে পারি ঠাকু ভাই। দেখতাম কিলা আইবো কছাই। এখন তো আমি বুঝিয়ার না কিলা দেখা, এখন ঠাকু ভাই বাড়ি থাকি না গেলে কুনু লাইন অইতো না। রইছইন নি বাড়ি? তাইন বাড়ি তো ও আমারে কুদাইয়া দিছইন বেটা। তে বাদে আইমু, চল যাইগি। আর বাদে আইমু। যাই গেলে দেখি, ওবায় যাইগি। তুই এক কাম কর, তুই ওবায় যা, আমি ওবায় বাড়ি যাই। তোর বেটা, ভাই। ভাই। ও ঠাকু ভাই, তুমার নাতিন হইছে বিয়ার লাইন। এর লাগিয়াও ঘুরইন খালি ফুয়াইন যাকে যাক। ও ঠাকু ভাই, তুমার নাতিন হইছে বিয়ার লাইন। ও টাকু ভাই, নাতিন তুমার হইছে বিয়ার লা। ঘটক তুমার বাঙ্গইন মিয়া কান্দো লাগাইল জাক। ঘটক তুমার বাঙ্গইন মিয়া কান্দো লাগাইল জাক। যেবায় দিবায় ওবায় যাইবা, যেবায় দিবায় ওবায় যাইবা, পকেট করবা ফাঁক। ও টাকু ভাই, তুমার নাতিন হইছে বিয়ার লা। ও টাকু ভাই, নাতিন তুমার হইছে বিয়ার লা। দেখতে কিন্তু পরীর মতন তাই একটু রাখ। নাতিন তুমার পরীর মতন দেখতে একটু রাখ। হাত দুখানি বেলাইন বেলাইন, হাত দুইওখান বেলাইন বেলাইন, চুরির লাখান নাক। ও টাকু ভাই, নাতিন তুমার হইছে বিয়ার লা। ও টাকু ভাই, তুমার নাতিন হইছে বিয়ার লা। এর লাগিয়া উগুরইন খালি। নাতিন দেখতা উগুরইন খালি। আইছে তুমার বাঙ্গইন। আলাইকুম সালাম। ভালা আছো? ইতা কিতা গাদ্দানি? ও ভাই, হরাইয়া ভালা না। ওইটা বিয়ার হই। ও, হন থাকি আনো, ভিতরে থাকি এখানে আনো। যাও। আনো। যাও। কিতা লাগে? টাকু ভাই, জরুরি তলব। ও কিতা গাদ্দামি বা? ঠিক ভালা আছে তো, আবার হরাই দূরে ফালাও না বা। ইতা কিতা কবিছি? বা কাইলা করি আচানক নি একবারে। মারতে মারতে মুখো সে খাই যায়। সবসময় গুড়া লাগে রে। ও বাবা, বাঙ্গন মিয়া। টাকু ভাইর কথা তো একবারে ফাউরি লিছো। আয় রে আল্লাহ। ভাই, একজরা কাইলা আইতে ভিটিতে ভিটিতে নাই। ও বাবা। ও টাকু ভাই। টাকু ভাই। ও। দাড়িয়ে তো আবার জোয়ান বানাইছে। কার দাড়ি? বিয়ার এখন করতে পারতে নি, দিতাম নি। ইতা মোর নাতিনে, ও বিদেশ থাকি আইছে না নি? ওগে, ও তার লাগি তুমারে জরুরি তলব করছি, বুঝছো নি? মোর আর তা বিয়ার বয়স রইছে নি, কও চাই। না, দাড়িও কয়। মোর আর কিতা ওটা বিয়ার বয়স রইছে নি? টাকু ভাই কয়। ও। নাতিন তুমার সুন্দর আছে। আমার নাতিন আল্লাহ দিলে একবারে গাঁও বাসা। ও তার লাগি তো। তার নাতিন আইছে মান থাকি বাড়ি ঘরে শান্তিতে ভাত চাইটা খাইতাম পারি আর না। ও তার লাগি তুমারে জরুরি তলব করছি। পানি এক গ্লাস খাওয়াও তে। ও, নাতিন কানো গো? এক গ্লাস পানি দে চাই। লই আইও, জলদি লই আইও। আসসালামু আলাইকুম। মাশাআল্লাহ, মাশাআল্লাহ। আমি কইলাম না নি। শান্তিতে খাও, পানি ফুটাই শান্তিতে খাও। ও গুয়া খাইতে খাইতে টাকু ভাই গলাত লাগি যায়। যা। তে ইতা খাইবার কাম কিতা? যেটা খাইয়া যাতা পারো না। হনো তো ইয়ো মোর নাতিনে নিব। করাইন তো গিয়া যা। তুমার তো উড়াউড়ি লাগলো কি মে? না, লাগছে না। বাদে নিব। দেখছো তো? কইলাম না নি, আল্লাহ দিলে আমার সারা গাঁও বাচ্চা আমার নাতিন। পড়াত আসলো বাইরা। পড়া থাকি আইছে। টাকু ভাই রে। দেখো, ডাক্তার হইছে। ও তাই তা। সারা ওদের কালার উলার করছে, দাড়ির বাদে ইটা তাই। আমার কিতা আরো তার এখন বুয়া মা উঠেনি কথাই। টাকু ভাই, আমারে দেখতে তুমার ভালা লাগে নি? তুমারে তো একবারে, ও, তুমি বাঙ্গন আলী ওই সব আন্দাজি দেখি আর। তুমারে আর কিতা দেখতাম? আমার কাছে গেতা, তুমি আর নয়া কোনটা আনি? না, আমি কইয়ার টাকু ভাই, আমার তো বেটি হিগু গেছে গি। তে কিতা করতায়? মানে, ওগু চিনো নি? আমি না। মানে, আচ্ছা, ভাগি ফালাই দিমু। তুমারে আনছি মিয়া রায়বাড়ি করতায়। বালা সুন্দর দেখি জামাই এগু দেখো, নাতিনর লগে। ইতা বাড়ি ঘরে শান্তিতে থাকতাম পারি না, নাতিনি গুয়াইছে মান থাকি। আসুন দিলা বাচ্চা জামাই কত দুগু। জামাইর অভাব নাই। কত কোয়ালিটির জামাই। আমার অত কোয়ালিটি উটি ইতা লাগতো নায় রে মা। আমার ওই যে একটু বালা সুন্দর সুন্দর জামাই এগু হইতো। নাতিন তো দেখছো আমার, বেলা রঙিন, ও বেলা রঙিন লাগতো। ওগু দেখো টাকু ভাই, পায়ে পড়াও আছে। ওই ইগু জানো, ইগু কিগু? তার বাপ নি? ও, ইগু তার বাপ। হাজি, ই বেটা হাজি। হাজির ফুয়া। ও, বা, ওগুর পড়া উড়া আছে? থ্রি পাস, প্রচুর পড়া। থ্রি পাস ঢঙ্গের লগে নাতিন বিয়া দিতাম নি? অত কষ্ট করি পড়াইলাম বিদেশ দেওয়াইয়া। আর পাইতায় নি তুমি দুনিয়ায়? দিতায় নায় নো? না, না, ইতা অইতো নায়। আমার ফুয়ায় যদি হুনে বিদেশ থাকি, কও চাইও তার, আমারে কাল ডাকবো নি। অতখান পড়াশুনা করছে নাতিনে। আর এখন থ্রি পাস ওগুর লগে দিলাইতাম। ওগু দেখো, মুসগোল্লা আলা। ওই ইগু বে আমার লাখান দেখা যায় নু, বুড়া। বুড়া না, ইটা ডিজাইন মুসর গোল্লা ইগু। ই মুছ উছ যা কাটিবো নি না, ইতাও রইবো সারা জীবন? ইটা তো বেটি এজন কয় কাটিবো, আনাত থাকবো। না, মুছ কাটা লাগবো, আর নইলে মোর নাতিনে মানতো নায়। আচ্ছা, কাটাইলিমু, কইমু কাটিতো। ইগে কিতা করে? ইগে বিজনেস করে, ব্যবসা। ও। টেকার ব্যবসা করে। আচ্ছা নি, টেকার আরেক ব্যবসা আছে নি? টেকার ব্যবসা আছে, ইটা বুঝতায় না। তে তো ইগু সুদ করবে? সুদ নায়। তে? ইগু ইন্টারেস্ট নে টেকার। টেকা দিয়া টেকার ইন্টারেস্ট নে। হাছা কইতে? ওই হাছা, বালা জামাই। দেখ, টাকু ভাই, অতটা বুঝবায় আর না। যদি তুই বেজাগাত নিয়া হারাই দেস। বেজাগাত তুমারে হারাইবো নি বাঙ্গনি মিয়া কও? না, ওখানো কইয়ার। বাঙ্গন আলীর উপরে ভরসা আছে দেখিয়া দেখ তোরে ফোন করছি। তুমি চিন্তা করিও না, ওখানো বই দিতাম। ওই লাই মাতিলতাম টাকু ভাই। দেখ রে ভাই দেখ, মুইও বড় জ্বালার মাঝে আছি, বুঝছত নি? আর এখন দেওয়া লাগবো ভাই, ও গোবর বন্ধ গরু ওগুন দেবা, ওগুনও দেখা লাগে, বুঝছত নি? আর এগুন তুমার কাছে দিত। নিবে আর কি, ইতার লাগি রইল টাকু ভাই, কোনোদিন ইতা খরে দি গেছি নি কথাই। তুরা দিলে হতে, যাইতাম আইতাম পয়সা দরকার আছে নি, গাড়ি ভাড়া, ও মিষ্টিও তো নেবা লাগবো। এখন নাই রে বা, মোর কাছে এখন আতো একটা টেকা নাই, বুঝছো নি? তুই বিয়ালে একবার মিলিস। জামাইগু বালা না। ওগু চিনস নি? আচ্ছা, ঠিক আছে। ওগু চিনস নি? আচ্ছা, আই এখন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও। বিয়ালে বাজারে দি বার অইলে টাকু ভাইর লগে দেখা করিও। আসসালামু আলাইকুম বাবা। ওয়ালাইকুম সালাম, যাও। বাঙ্গনি মিয়ার লাগি দোয়া করিও। দোয়া তো আর আছে সব সময় রে ভাই, সারার লগে। আর টাকু ভাইর লগে যদি খালি উল্টা পাল্টা করো, বুঝবায় যায় তো। লাঠি দি বাড়ি বাড়ি ফাঁসা ভাঙ্গি ফেলাই দিবো। আচ্ছা, টাকু ভাই, আই। যাও। ও বাঙ্গন ওগুর খাসলত, ওগুরও খাসলত বালা নায়। আমার নাতিনর বাদি চাইয়া খারাপ নজরে চায়, চিন্তা করতায় নি। যেতাউ অউক, জামাইগুন বালা বালা দেখায় আল্লায় দিলে। যেতাউ অউক, আল্লার হুকুম অইলে বই দিতাম। ই অত জ্বালা যন্ত্রণা, ইতা সহ্য করি না বা। নাতিনর পড়া উঠা সহ্য করি না। ও, কানো গো নাতিন, ও চেয়ার বেতাই নে গো। আল্লাহ, তুই রে মাই জ্বালাই লাইছে রে। রে মাই জ্বালাই লাইছে, গরম পানি ফালাইয়া আমারে জ্বালাই লাইছে রে। জ্বালাই লাইছে গরম পানি ফালাইয়া। জ্বালাই লাইছে রে মাই, গরম পানি ফালাইয়া জ্বালাই লাইছে। জ্বালাই লাইছে, গরম পানি ফালাইয়া জ্বালাই লাইছে। কিতা অইছে? গরম পানি ফালাইয়া জ্বালাই লাইছে। কে? ও অনো গরম পানি ফালাইয়া জ্বালাইছে রে বা আমারে। আর ইনো গরম পানি কই থাকি আইতো? ও অনো আমি জানি না, আমি ওবায় আটিয়া আইয়ার কি গরম পানি ফালাইয়া জ্বালাইছে আমারে। গরম পানি ফালাইয়া জ্বালাইছে রে বা আমারে। ও অনো আমি ওবায় থাকি আইয়ার নানি আর কি কি গরম পানি উপরে ফালাইছে। লুকাইও না, না লুকাইয়া সত্যি কথা কও। না, আমি সত্যি কথা কইয়ার রে বা। দেখো, আমি এই গ্রামর মেম্বার হিসাবে কইয়ার, তুমি সত্যি কথা কও। না, আমি একদম সত্যি কথা কইয়ার। তুমি কারো বাড়িত গেছিলায়? না, আমি কারো বাড়িত গেছি না, আমি সত্যি কথা কইয়ার, একদম সত্যি কথা কইয়ার। আমি লুকাইয়ার না, আমি একদম সত্যি কথা কইয়ার। দেখ, শক্তি নাই বেটা, সত্যি কথা কইছি তোকে। ও, আচ্ছা, সত্যি কথা কইয়ার, আমি সত্যি কথা কইয়ার রে বা। কারো বাড়িত গেছিলে নি? না, আমি কারো বাড়িত গেছি না। তে তোরে কে জ্বালাইবো? রাস্তাত গরম পানি কই থাকি আইতো? ফাইজলামি মারস না কিতা? ফাইজলামি না, আমি ওবায় থাকি আইয়ার নানি আর মানে কান থাকি গরম পানি কে ফালাইছে, আমি ওখান বুঝাইছি খালি। সমাজটা কিন্তু একবার নষ্ট অই গেছে। যে বাদ দেখিয়া। আমি যাইয়ার গিয়া রে বা, আমি যাইয়ার গিয়া। আনা বা, আনা বা। আনা বা, আমার কথা যাইতে পারতে না তুই। তোমরা অইলে আমার সমাজর কলঙ্ক। আমি সত্য কথা কও, সত্য কথা কও। আমি এক কথা কইয়ার রে বাবা। আমার কি গরম পানি ফালাইছে বাবা। এক, মাইর খাইস না কইলাম। মাইর খাইস না, সত্য কথা কইলা কইলাম। একদম কথা কইয়ার আমি। তোরে থাবা দেওয়া লাগবো নি? থাবা দিব। আমি হক কথা কইয়ার। আমি হক কথা কইয়ার। ভালা আছো? নমস্কার, নমস্কার। নমস্কার, নমস্কার। কিতা সমস্যা ইনো? আমারে গরম পানি ফালাইছে। অনেকে গরম পানি ফালাইছে আমারে। এই, গরম পানি কই থাকি আইতো? গরম পানি কই থাকি আইতো? কানো কাম লইছো তো কথা কও। কত সময় থাকি কইতেছে বেটা, সত্যি কথা কস না কেনে? আমি সত্যি কথা কইয়ার তো। সত্যি কইলে তোরে কেউ মারবো নি, নাইলে কিন্তু বহুত মারমু তোরে। আমি কইয়ার তো। ফাইজলামি মারস। এই, খন্নাস, মেম্বারর সামনে মিছা কথা কস। আমি বুঝি না কিতা ব্যাপার। ঠাকুর বাড়ি গেছলে নি? অয়। দেখছো? দেখছো? কত সময় থাকি আমি কথা কইয়ার, একটা কথা শুনা নাই। আমারে ঠাকু ভাইয়ে কতদিন কইয়া আছইন, বাড়ি উগা উগা করইন গিয়া, চেংড়া ফুয়াইন, তার নাতিন এগু আইছে। সায় সুন্দর। তুই বেটায় বুঝাইলে, দুদিন গরম পানি দিলে যা গাড়ি। আর ঠাকু ভাই কত ফাইন মানুষ। তান বাড়ি গিয়া উগা উগা করে বাকির দরজা ভাই। আমি জানি নি তাইন গরম পানি দিলাইবা আমারে। আমি হুনছি তানর নাতিন এগু বিদেশ থাকি আইছে, আমি ওগুরে দেখাত গেছলাম। আর আমি ওলা লাই লাই উগি উগি দিয়া আইয়ার নানি। আর আমারে গরম পানি ফালাইছে। ইজাত বেসুন না, আমি দেখছি না। তুমি তাই না দেখিয়া দিবা। মেম্বার, তুমি দেখো, আমি যাই। ঠাকু ভাই কত ভালা মানুষ, এ? ছোট থাকি দেখিয়া আইরাম, তান বাড়িতে আমরা যাইয়ার, তাইন আমরার বাড়িতে আইরা, তান বাড়িতে আমরা খাইয়ার, তাইন আমরার বাড়িতে খাইরা। আর এই অসভ্য দেখেন কত বড় বদনাম তোলের, হ্যাঁ? আগে তো আমরা শুনতাম শিক্ষা অইলো সমাজর মেরুদণ্ড, অখন দেখিয়ার এই লাফাঙ্গা অই গেছে সমাজর মেরুদণ্ড। ইতারে শায়েস্তা করা লাগবো, না কিন্তু সমাজটা নষ্ট অই যাইবো। যা, ধরিয়া জেলো দেও। এই শুন, তোরে বহুত মারা লাগবো, তোরে মারিয়ার না। কান ধরি উঠ বস কর, কান ধরি উঠ বস কর। কিলা? বাবা, রোসানি, মেম্বারে কিতা কই দিয়া? কান ধরি উঠ ব। গরম পানি ফালাই কিন্তু আমারে। উঠ বস না, পরে দেখা যাইবো কিতা অয়। অসভ্য। ও, না, ফাঁসারা নি, একদম ফুটাইলি বাড়ি বাড়ি। বো। উঠ বস কর, উঠ বস কর। কানো ধরিয়া কইছি তোরে, এমনে কইছি নি? এক কাম করি। টেকা 200 ল, ইয়া ডাক্তার দেখাই। আচ্ছা, আচ্ছা। যা, যা, বাইক বন্ধ, যা। যা। জীবনে এরকম কাজ করিস না কইলাম। যা, বাইক বন্ধ, বাইক, যা। যা। এ বসায় দেখি রে। খন্নাস। পুরা অসুখ হই গেছে। আচ্ছা, মেম্বার সাব, আমি যাইতাম, তো ঠাকু ভাইর লগে দেখা করতাম। তান নাতিনগুর জামাইগু দেখার লাগে। আচ্ছা, আচ্ছা, আচ্ছা। তো জামাইগুর লগে অই গেছে মাত। জামাই ভালা আছে? জামাই ইনশাল্লাহ ভালা। তো আমিও ঠাকু ভাইর লগে বহুত দিন দেখা করছি না। গিয়া এক লগে দেখা করি আই। যাই নি? চলো, বড় ভালা মানুষ, দেখি আই। একটা কথা না কইয়া পারি না মেম্বার। মেম্বার অইলেও আপনার লাগান অইতো। আমার চকুর পানি আইছে। ইটা তো ভগবানর কৃপা। মানষে ঠাকুর যা করে মঙ্গল করে। মানষে বহুত যাচাই বাছাই করে। আমরা মেম্বার কিন্তু মুসলিম সমাজো আপনার লাগান মেম্বার পাইয়া মানে গর্বিত, গর্বিত। আশীর্বাদ রাখিও, ভবিষ্যতে যাতে মানষর আরো ভালা করতাম পারি। ও, তুমি জানো তো। হয়, হয়, হয়। হারাইলাম ঘুমের ঘোরে স্বপনে, আমি দেখা হবে গো জীবনে। হায় রে প্রাণনাথ তুমি হইয়া রে নির্দয়া। হায় রে হায়, আগর ঘুমটা নাই, আগর দিন ইটা কানো গেল। ঘুমটা নাই আগর। জীবন করি দিল কি কেবা। হ্যালো। ও, বাইঙ্গনিয়া নি বা? ওই, না, আমি বাড়িত নাই বা। ও বাড়ির খুব বাজে টিলিয়াত বাদ। কিতা করতায় রে বা, ইটা তো আরাম নাই, ভালা লাগে না, অনো বই থাক। ওই, আইও। হ্যালো গে। ও, আচ্ছা, লইয়া আইও, ওই রে বা, আমার বড়, ও বড় কান্দার মানুষ আমার। আও, লইয়া আও। ও ঠাকু ভাই, আসি, বস, আসি, আও। না, বেমার নাই, বেমার নাই, আও। আচ্ছা, তো তৈরি হলো। হারাইলাম ঘুমের ঘোরে স্বপনে, আমি দেখা হবে না সই জীবনে। হায় রে প্রাণনাথ তুমি হইয়া নির্দয়া, ভিখারি সাজাইয়া গেলায় মরে, নাই দয়া মায়া। আদাব, আদাব, ঠাকু ভাই, আদাব। আদাব, ভালা আছো নি রে ভাই? আপনি ভালা আছেন? সালাম আলাইকুম, ঠাকু ভাই। ওয়ালাইকুম সালাম, বও। বেটা, ব্যাপার সব বুঝতে। বহুত দিনে দেখা হইল, হ্যাঁ? বলে ভাই। এখন তো আর ঠাকু ভাই খবর আনতে লও না। শুনলাম মেম্বার উম্বার হয়ে গেছো। আপনারা বানাইছেন। ঠিক আছে, আপনারা আশীর্বাদ। এটা তো ঠিক আছে যে ঠাকু ভাই খবর আনতে তো লইতাই না, অত ব্যস্ততা কিতা? বুঝবায় তো আপনে, ভোট দিয়া বানাইছইন যখন, আর কিছু পেরেশানি বাড়ি গেছে। মানষর কাম কাজ করা লাগে, দৌড়ানি লাগে। এটা তো ভাই, ইখান তো ভালা রে ভাই, মানষর কামে আছো, মানষরে সাহায্য সহযোগিতা কররায়। পাইবায়, ইটা কোনো একদিন পাইবায়। ইটা আপনারার আশীর্বাদ নেওয়াত আইছি। সবসময় আপনারা আশীর্বাদ করবা। ও, ইটা তো ঠিক আছে। ও ঠাকু ভাই। কিতা হইছে? মেম্বার কিন্তু সলিড। না, ইটা তো আমার হুরু ভাইগু, ইটা আগে থাকিও আমার খবর আনতে লয়। এখন হয়তো মেম্বার হইয়া পারের না, যা ঝামেলায় বেজালে, আর নইলে খবর আনতে লয় বা আগে থাকিও। ও অখন ও যেন বা জলিয়া ফুয়া হয়ে গেছে। কিগু রে? ও নয়, তা ঘটনা এগু আছে, কইমু বাদে। আচ্ছা। ও তাইন ও টেকা উকা দিয়া, হ্যাঁ। ও দিছইন। জলিয়া। হ্যাঁ। ও ফুয়াগু বাজার। আচ্ছা। ও মেম্বার সাবে টেকা উকা দিয়া, ও আমিও মাতলাম। আচ্ছা, আচ্ছা। মাতিয়াও দিছি। খুব ভালা, খুব ভালা করছো রে বা। ফুয়াগু ডাক্তারর গেছে গেছে নি? ও গেছে। তোমার আর খাইয়া কাম নাই নি, খালি কত সময় বাদে বাদে গুয়া খাওয়াত আছো আর পিঠাত আছো। সে ভাই ও, ঠাকু ভাই, সে ভাই ও। সারা দিন ও কাম, সারা দিন ও কাম। বিয়া এখানো লাগাইলাম, নাতিন এগুর লাগি জামাই এগু দেখার লাগি কইলাম। না, কইছইন তো ভালা জামাই পাইছইন। ও, পাইছি। কইছইন নি? জামাই ভালা পাইছি। আচ্ছা, কিন্তু কথা হইলো আরেকটা। ও ফুয়া যেগু জ্বলিয়া গেছলো, এক জিনিস আইজ প্রমাণ হই গেছে যে আপনার নাতিনটা বড় ভালা। কারণ আচ্ছা, নি। খানদানে পাইলায় তো। ঠাকু ভাইর নাতিন খারাপ হইব। ওই রে ভাই, ও সারা দুয়া দূর কত দেখিয়া বলা খান। আমার নাতিনগু আল্লাহ দিলে সারা গাঁও বাসা। ও নাতিনে জ্বালাই দিছি। হাছা নি। বকিও না ঠাকু ভাই, আমি হুনছিলাম, ফোন করছি না। গরম পানি ঢালি দিছি। ও কথা আমার খান্দার মানুষ হইয়া আমারে কইন না, দেখছো নি? আমি কিন্তু লুকাই না, কারণ ভবিষ্যৎ আগে দি। না, ঠিক আছে, ঠিক আছে। কোনো উগা উগি করছে, ও বাকির দরজার ভাই, লেট্রিনর ধারে দিয়ে গিয়া। আচ্ছা। ও মানে গরম পানি ফালাই দিছে। ভালা করছে। নাতিনটা বড় ভালা, কারণ নাতিন কার দেখা লাগবো, নাতিন কার। আচ্ছা, যেটা হোক, বহুত দিন বাদে আইলা রে ভাই, আগে তো ও যাত্রায় বাত্রায় যাইতাম, গান উন হুনতাম। গান উন হুনাইতায় নি ঠাকু ভাইরে একটু? ঘটক সাব আছইন, তুলি দিমু। ঘটক সাবে না, ভাই, হুনিলাই? আমরা বাঙ্গন মিয়ায় একবারে কম পারে না। হয়। ঠাকু ভাই, আরম্ভ করুন। ঠাকু ভাই আর বাঙ্গন মিয়ায় আবো, এখানে হইলে রাইত কাটাইলাই। হয়। ইখান ঠিক আছে, ইখান ঠিক আছে। ইস। তোমার এত আর সব সময় মিলে না। আচ্ছা, একটু গান গাইতো। তুলো চাই। বাঙ্গন মিয়া। ঠাকু ভাই, আখান কথা কইতাম, আমি আগেও কইছি তানরে, এখন তোমার ফোনা হইয়া পারি না, আমি মাতি তো বেশি। কও, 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 কও। আস্তা ওয়ার্ডর মধ্যে একজন মুসলমান ছাড়া হিন্দু ধর্মর মানুষ নাই। হয়। কিন্তু ও এক বেটা, তান ফ্যামিলি, হয়। ও তানে আমরা দেখো ভোট দিয়া, আর কিতা কি পরিমাণ লাভ হইছে? ও, ইটা তো রে ভাই, ওই তো মায়া মহব্বত আছে দেখিয়া একে অন্যর প্রতি। আজকে দেখা যায়। সারা মুসলমান মানুষে ভোট দিয়া আমার ও ভাইগুতারে বানাই। মেম্বার বানানি ভাইগুতায় স্যার বড় খেয়াল করি রে বা, সারার বাদে স্যার। আমার তো আর কেউ নাই, ঘুরি ঘুরি সারাও আপনারা। হ্যাঁ, ঠিক আছে। ইলা রে ভাই, যদি টান থাকে না, মায়া মহব্বত থাকে না, যদি তে দেশো চলতায় কিতা? হয়। এখন অন্যর প্রতি যদি মায়া মহব্বত থাকে না, যেটা হোক, আমার নাতিনগুর যদি বিয়া লাগে, তে তোমারে নিমন্ত্রণ করমু, ঠাকু ভাই, গিয়া আইও। অবশ্যই, অবশ্যই। ও, ওখানে আছে। ও, উপরে ফালাই দিবে বে। ও দেখো তাই খাসলত বা, খালি বিটে, খালি বিটে। ও, ওটা বালা কাম করে নি। আচ্ছা, অভ্যাস। ঠাকু ভাই। কিতা? খাই কালাম মানে গান উনো কথা কই। গানে কত গাও। ঠাকু ভাই আর আগর গলা আছে নি, ঠাকু ভাই গাইতা। মোটামুটি একটু মনে নেই ঠাকু ভাই। আমার আর গলা আছে নি রে ভাই। আস্তে আস্তে মনে নেই, ও একটু। কিতা গাইতাম, আচ্ছা আমি ইতা মনেও নাই, হকলতা রে ভাই, বুড়া হই গেছি, মনেও নাই, সবটা থাকে না মনো। পাইয়া নিদি হারাইলাম ঘুমের ঘরে স্বপনে, আর নি দেখা হবে গো সই জীবনে। তুমি জান গাও রে বা, আমার গলায় মানে না। কও বা। কও, কও, মেম্বার কও। কইলাম, গাই গেলাম, কথা কইলাম। শিখাইয়া বুঝাইয়া আনলে ভবের গন্ডগোলে রে বন্ধু আসিবে বলে। অনেক দিন আমায় তুমি ছাড়িয়া গেলে। হায় রে, হায় রে। অনেক দিন আমায় তুমি ছাড়িয়া গেলে রে বন্ধু আসিবে বলে। অনেক দিন আমায় তুমি ছাড়িয়া গেলে। ও বাঙ্গন, গলা ধরো না। বাঙ্গনিয়া খুব খারাপ। ও বাঙ্গনে এগু কই দাও বা। এগু কই দাও। আমি তো বিলরি এগু হারি। আমি দেখো পারো কই দাও। কও না। তোমার অগুতা দেখি, অগুতা থবো বাড়ি। শুনিছো না? গাইতাম না। আল্লাহ জয় বা, কইবার হইলে কইলা, নইলে মারি দিবে তারপরে। ঠাকু ভাই লাঠি আছে জানো। দেখি, উল্টা পাল্টা করিস না, কইলাম। শাম রে তুমার শনে, শাম রে তুমার শনে, একলা পাইয়াছি রে শাম, একলা পাইয়াছি রে শাম, এই নিঠুর বনে আজ পাশা খেলবো রে শাম, আজ পাশা খেলবো রে শাম। শাম রে তুমার শনে রে শাম, তুমার শনে, একলা পাইয়াছি রে শাম, এই নিঠুর বনে আজ পাশা খেলবো রে শাম, ও শাম রে। আজ পাশা খেলবো রে শাম। একলা পাইয়াছি হেতা পালাইয়া যাবে কুতা। একলা পাইয়াছি হেতা পালাইয়া যাবে কুতা। চৌদিকে ঘিরিয়া রে রাখবো সব সখী গণে। গানর মাঝে শুন খায়। অভ্যাস, অভ্যাস, বদ অভ্যাস। গান, যেটা গানগু গাইছে বড় ভালা লাগে। গান শুনিয়া জুয়ানকি কালর কথা মনে অই গেছে। কুটি চলো বাড়ি বাই যাই। বহুত পুরানা গান, জানি। মাত কথা কিছু আগুয়াইছো নি? ওই মাত কথা আগুয়াইলিছি, তারা শুক্রবারে আইবা। আচ্ছা। আচ্ছা, তে ওলাও থাকো, কার কিতে শুক্রবারে দেখাত আইবা। চলো, বাড়ি বাই চলো। বাড়িত গিয়া কিতা করতাম? খাও, এখন কাম খাইয়া যাইবা। দিমু তো, ঠাকু ভাই কিতা আর মরি গেছে নি, ঠাকু ভাই আবো আছি নু জিন্দা। আও, ঘরে তোমার নু এক পাও কবরর পারো। থোয়া দেও, থোয়া দেও, থোয়া দেও। আইছি যখন ঠাকু ভাইর অনো, তার নাতিনরও ঠাকু ভাই যখন বিয়া শাদি লাগাইরা। মেম্বার হিসাবে কর্তব্য অইলো। আমারে দিলা কত করলে, আমি দিমু। না, বাড়ি দিবাই। আচ্ছা, ইটা অইবো রে বাবা, ইটার লাগি আর রইবো নি। এক কাম করো, ঠাকু ভাই। অগুন রাখো। ইতার আর এখন কাম কিতা? ও যত হোক, রাখি দেও অগুন। রাখো। আচ্ছা, মায়া করি দিছলা লো। আচ্ছা, যাও বাড়ি বাই। আই আমি। যাও বাড়ি বাই চলো। এই রে, আচ্ছা, যাও, এখন কাপ খাইয়া। না, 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 না। চলো। আচ্ছা, চলো তে, এক কাপ খাইয়া যাই, যাও। চলো, বাড়ি বাই চলো। হ্যাঁ? সামনে শুক্রবারে আইবা না। চলো, ঠাকু ভাই, চলো, চলো। আচ্ছা, ঠাকু ভাই, পড়ি গেলে রে ভাই। তোমার এমনে কবরো এক পাও, কবরো এক পাও, পারো এক পাও, বুঝছো না? কুতবেলা উপকার করে দিই, ভাই। ওই যে ভাই। আচ্ছা, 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 তুমি আর কাম লই দিও।